বর্তমানে আমরা ইটা বেচতাম আপনার 900 টাকা কেজি, বর্তমানে বেচতাম আর কি। জি। কাস্টমারের চাহিদা আছে? না, কাস্টমার চাহিদা কোনো সবে জানা অইছে না, জানা অইলে বুঝা যাইবো। মানে আজকে কোনো নতুন কুলো অইছে, মানে সবে তো জানে এখনো বন্ধ, তো দুই একদিন গেলে তো চাহিদা বুঝা যাইবো, ইলিশা চাহিদা কেমন মানষর। তো কম বেশ বুঝা যাইবো, কেনে বন্ধ তো অনেক মানষে তুকাইছে, কিন্তু ইলিশা পাইছে না। 22 দিন তো আপনার কত যে 22 দিন বইয়া খাইছি, টেকা পয়সা অনেকটা ক্ষতি অইছে, বা দোকানরও, দোকান ভাড়া ইটা উপরে পড়ছে আমরা ক্ষতি। 22 দিন বন্ধ আছিল, তারা তো আমারে কইলা এখন যে 22 দিন প্রায় বন্ধ আছিল, 22 দিন পরে গিয়া আজকে বাজার খুলছে। তো এর 22 দিন আগে, প্রায় 1 মাস 10 দিন আগে আমি ইলিশ কিনছিলাম 1800 টাকা করি কেজি, একদম ভালা অইছে না। এগুলা তো কিনলাম, জানি না অ্যাকচুয়ালি যে এগুলা চাঁদপুরি ইলিশ কিনা, বুঝছেন না? তো ইলিশ মাছ শুনিয়া খাওয়া লাগি নেই, কিন্তু অ্যাকচুয়ালি আগর ইলিশ এখন নাই। এবার আমি গেছিলাম মাওয়া ফেরিঘাট, যে ইলিশ পাইছিলাম, ই ইলিশ আর ই ইলিশর মধ্যে অনেক পার্থক্য। আগে তো একটা ইলিশ মনে করো 1 কেজি অইতো, 1 কেজি বেশ অইতো, প্লাস মাইনাস অইতো। এখন তো দেখা যার চাইরটা ইলিশে গিয়া 1 কেজি অর, আবার দামও চূড়ান্ত। আজকে আরম্ভ অইছে, মাল ধরা পড়ছে না এখনো। আজকে ধরা কালকে থেকে আইব, কাল থেকে আরম্ভ অইব আর কি। কাল থেকে বেশি মানে মিলবো আর কি। এতদিন বন্ধ ছিল, আজকে থেকে শুরু অইছে, এখনো মাল আসে নাই, কালকে আসবে। আর ছোটো আছে, বেটা বেচে রাখে, দাম বেশি করিয়া বেচে বেটায় ছোটো মাছ। 22 দিন বন্ধ আছিল, 22 দিন পরে খুলছে, খোলা পরে আজকে ইলিশা আইছে না, কম আইছে। 20-22 কেজি, 30 কেজি আইছে ইলিশা। তে আশা করা যায় মাছ পড়বো, কালকে থাকি মাছ আইবো, দাম একটু কমবো, আগের তুলনা থাকি দাম কমবো। অখন ইটা 1000 টাকা, 900 টাকা কেজি ওলা বিকে। 22 দিন বন্ধ রাখার কারণে তো আমরা যেরা ইলিশার কারবারি আছলাম, এরা তো আমরা বাড়িত থাকলে তো আমরা যেরা কারবারি আছলাম, আমরার তো ক্ষতি অইছে, আমরা ব্যবসা করতাম পারছি না, বন্ধ আছলাম। শুধু আই দোকান ফিটফাট করিয়া বইছি আজকে, কাস্টমার তো আর দুই একদিন গেলে অবশ্যই বাজার ঢুকবো। দামটা কেমন আজকে? দাম আগর মতনই রইছে ওই রকম।